The home point has been updated. The home point has been updated. Please check it on the map. 여기는 태백 고문소입니다. 제가 오늘 산책 나왔는데, 야, 여기 돌이 굉장히, 보시면, 조금 더 나가야겠구나. 요 아래에 산책로 보이시죠? 절벽을 따라갖고, 이렇게, 쫙 나가 있습니다. 이 절벽이 굉장히 30m? 가까이 될 것 같은데, 잠깐 걸어갔더니, 중요한 거는 여기, 잠깐 속도를 좀 낮춰볼게요. 돌이 굉장히 위험한 게 보여요. 절벽에. 구경을 한번 해보겠습니다. 절벽에 돌이 위험한 거 진짜 위험한지 어쩐지. 자, 이쪽에. 가자. 더. 오른쪽. 더. 잠깐만요. 제가 봤던 데가, 이 센서가 빡빡대면 센서를 꺼버릴게요, 일단. 잠깐만요. 센서를, 센서를 껐습니다. 그래야 근처가 삐끗거리질 않아요. 이게 너무 밝아가지고. 잠깐만요. 저 위에 꺼야 되는데. 잠깐만요. 또 밑에서 보는 거하고 위에서 보는 거하고 또 다릅니다, 이게 느낌이. 자, 밑에 이 도로. 자, 저는 겁이 많아가지고, 어디 갔나? 여기 있네. 밑에. 밑에 제가 보이십니까, 이거? 다리에? 끝에? 잠깐만 봐요. 잠깐만. 저거 위였는데. 더 가까이, 바짝 가까이 가볼게요. 가까이. 저기 아닌데. 저 위에. 저 오른쪽 위로. 조금 더. 요거였나? 요거였던 것 같은데. 잠깐만요. 가까이 갈게요. 가까이. 천천히. 저거 아닌데. 저거 아니야. 오른쪽으로 나가고 위로. 야, 거리 감각이 없어, 이거. 잠깐만. 오른쪽이구나. 오른쪽. 좀 더 위에. 요. 야, 이게 햇빛 때문에 이게 요거 되게 위험해 보이네, 요게. 그죠? 돌이 되게 위험해 보여요. 밑에 보면 똑똑 떨어지면 저 밑에 뒤로 조금 나가면 바로 지금 절벽 밑으로 수직으로 내려들고요. 자, 카메라 바로 딱 들게요. 그대로 카메라를 딱 들고 있으면 바로 요 돌이거든요. 요 돌. 여기 사이에 딱 낑겨 있어 갖고. 그런데 잠깐만요. 발길을 자꾸 저거 저기 보시면 요거 해양목 위에 있는 거 요거 요놈. 와, 이거 되게 위험해 보이네. 그죠? 아무래도 이거 뭔가 조치를 취해야 될 것 같아요, 얘는. 야, 이거 위험하다. 밖에 대가 맞추고. 딱 보이시죠, 저놈? 야,
옆으로 나가면서 더 있나 볼까요? 뒤로, 잠깐만, 뒤로 좀 빼가지고. 야, 뭐 이런 게 딱 있지. 진짜 사람 지나갈 때 뚝 떨어지면 지랄하는 건데, 이거. 그 애는 별로 안 보이는 것 같아요, 이래 보니까. 특히나 여기 보시면, 여기 바위가 갈라져갖고 틈으로 물이 젖어갖고 흘러내려가고 있잖아요, 물이. 요런 데가 진짜 위험하거든요, 이게. 돌이 밑에 다 떠 있다는 얘기거든. 이쪽 쭉 절벽 따라 쭉 여기가 딱 잘려 있잖아요, 이렇게. 이렇게 쭉 잘려 있단 말이에요. 얘는 진짜 위험해. 그죠? 옆에서 보면 더 잘 보이겠구나. 그죠, 이거. 밝기를 좀 밝게 보면, 딱 받쳤습니다. 이거는 어떻게 조치를 취해야 되지? 큰일 나겠습니다, 이거. 큰일 나겠어. 다른 것들은 괜찮은데, 아우. 이거만, 이 좋은 경치에. 좋아. 저기가 구문소입니다, 구문소. 여기가 쑥 보시면, 저 뒤라고 보이시나요? 밖에 보이시죠? 저 뒤로 물이 흘러나갑니다, 이게. 이게 진짜 오래된 지형이에요, 이게. 오. 예전에는 이 지형이 극지방에 있었다 그러더라고, 극지방에. 이 좋은 경치 보러 와가지고 불상사가 생기면 안 되겠잖아요. 이야, 좋다, 좋아. 위에서 보니까 완전 느낌이 색다르네, 완전히. 야, 여기 절벽 따라 쭉 나가는데 진짜 위험해, 이거. 뭔가 조치를 취해야 됩니다, 진짜로. 예전에는 저 안쪽으로 보이시는 저쪽으로 물이 흘렀어요, 옛날에는. 그러다가 여기 돌이 아니라 바위가 뻥 뚫리면서 요로 산을 뚫고 나갔습니다, 물이. 기가 막힌 경치입니다. 기가 막힌 경치야. 여긴 전설도 많아요. 전설이 많은 만큼 그 전설은 나중에 직접 와서 확인하시고, 저는 착륙을 시키겠습니다. 자, 가자. 오, 좋아. 자, 시청 감사합니다. 저는 착륙시킵니다. 자, 요거는 시청에서 제보를 할게요. 좀 조치를 취하라고. Landing.